동방 박사가 별을 따라 예수님께 인도함을 받았듯이 성령께서 우리의 발걸음을 늘 밝게 비춰주셔서 하나님의 길로 인도해 주시길 간절히 소원합니다. 東方の博士らをですね、神様は大きな星を光をとしてイエス様のところに導いてくださいました。そのように私たちも聖霊の灯火を灯してくださって、いつも神様の御心のままにそのところまで導いてくださることを切に願います。아멘. 오늘은 그래서 빛으로 오신 예수님이란 주제로 하나님의 말씀을 나눠볼까 합니다. 光として来られたイエス様という題をもって御言葉の恵みを分かち合いたいと思います。 오늘부터 대강절이 시작됩니다. 今日からアドベントに入ります。 크리스마스 성탄절의 전에 네 번째 주를 계산해서 그 주부터 대강절이라 합니다. クリスマスの4週前からを数えてアドベントと言います。 그럴 때가 되면 사람들은 전구를 달고 불빛을 밝히면서 예수님의 오심을 기념합니다. その頃からですね、人々はイルミネーションをつけながら、光をつけながらイエス様のご降誕を待つわけです。 세상 사람들은 더 먼저 불을 밝힙니다. 私たちの先にですね、ノンクリスチャンの人たちが先に火をつけますね。 백화점엔 벌써 이미 전에 추리도 들어와 있고 불빛도 반짝반짝 빛납니다. もう百貨店とデパートとかはですね、もうすでに私たちよりも先にピカピカと光っております。 이때는 기회다 그리고 불단을 파는 불단에도 크리스마스 추리를 장식합니다. この時がばかりという言わんばかりにですね、クリスマスツリーを飾ります。 이렇게 사람들이 여기저기 불빛을 이렇게 밝히는 이유는 무엇일까요? このように光をいろいろつける理由が何かと言いますと、 이스라엘은 옛날에 아시리아라든지 바벨론 그 이외에는 페르시아, 로마 이러한 나라들이 계속해서 지배를 당해 왔습니다. イスラエルはですね、ペルシャとかですね、アッシリアいろんな国に侵略されてきた歴史を持つ国であります。 그래서 그들의 소망은 메시아가 이 땅에 오셔서 자기 나라를 독립시켜주고 그리고 자기 나라가 부강하게 사는 메시아의 왕국을 건설하는 것을 꿈꾸어 왔습니다. ですから彼らは自分たちの国がまずできること、独立すること、そしてその王としてメシアが来てくださること、これを待ち望んだわけです。 그것은 자기 자신들이 만들어낸 꿈이 아니라 구약 성경의 수많은 예언자들을 통해서 하나님께서 그렇게 해 주시겠다고 약속하신 말씀이었습니다. それは自分勝手に作り出した夢ではなくて、旧約聖書を通してそのようにメシアが来られるという予言の言葉があったからであります。 그 예수님을 기리는 마음을 오늘날 현대에서 우리는 대강절이라 하는 것인데, それを私たちは今アドベントとして考えるわけですけれども、 근데 실상 예수님이 이 땅에 왔을 때에 메시아가 이 땅에 왔을 때에 유대인들은 예수님을 몰랐다는 것입니다. でも実際にイエス・キリストが地上に来られた時にイスラエルの人たちはそれを分からなかったのであります。 오늘 그러한 면에서 오늘 이 본문 말씀을 통해서 빛으로 오신 예수님을 생각해 보면서 예수님께서 만약에 재림하셨을 때 우리가 그 빛을 모른다면 우리도 유대인과 똑같은 사람이 아닌가 싶습니다. このような歴史を見ながら私たちもですね、またイエス・キリストが再臨されると聖書には予言されているわけですけれども、その時にイエス様が来られたにもかかわらず私たちが分からないということのないようにしなければならないと思います。 그럼 빛으로 오신 예수님을 오늘 한번 상고해 보기 원합니다. 光として来られたイエス様について考えたいと思います。 본문 말씀에 태초에 말씀이 있었다고 기록합니다. 今日の本文に初めに言葉があったとあります。 그것은 하나님께서 세상을 창조하실 때의 말씀입니다. これは神様が天地創造なさった時の言葉であります。 하나님께서 세상을 창조하셨으므로 모든 곳에 생명이 존재하게 되었습니다. 神様が天地創造なさったおかげでこのすべての生命が誕生しました。 그 생명은 사람들의 빛이요 예수님이 근원이 되어 주신다고 오늘 본문은 소개하고 있습니다. その命は光であり命の根源となるというふうに言っています。 다시 말해서 예수님의 빛이라는 것은 눈에 보이는 그런 반짝반짝 빛나는 빛보다도 이 세상에 우리에게 생명을 주시는 것을 말씀하고 있습니다. 言い換えればこれは目に見えるイルミネーションのような光ではなくて、このもっと目に見えないものを意味しています。 창세기 1장 1절은 하나님께서 태초에 세상을 천지를 창조하셨다고 기록하고 있습니다. 創世記の一章一節には初めに言葉があり、ですね、まず神様が天と地を創造なさったというふうに創世記の一章一節 처음에 にあります。 하나님께서 말씀하신 내용은 빛이 있으라 하니 빛이 있었다고 기록합니다. そして光があれとおっしゃったら光があったとあります。 하나님의 말씀에 능력이 있는 줄로 믿습니다. 神様の言葉には力があります。
여러분, 우리는 하나님을 믿습니까? 아니면 세상의 상식을 믿습니까? 私たちは神を信じるものですか、でなければ常識を信じるものですか。 우리는 하나님을 믿습니다. 私たちは神様を信じるものであります。 그러나 세상의 상식은 그걸 인정하지 못합니다. でも世の中の常識というのはそれを認めることができません。 세상의 상식은 어떠한 것이, 어떠한 물질이 유기체가 되어서 세포로 발전하고 그것이 진화되어서 사람이 되었다고 얘기합니다. 世の中の常識はですね、何かが細胞を作り、それが有機体が細胞を作り、そしてそれが物を作ったというふうに言います。 그렇지만 우리는 하나님께서 말씀으로 세상을 창조하셨다고 믿고 で 있습니다. も私たちは神様が言葉を持ってこの世を作られたと、天地創造なさったということを信じています。 이런 생각으로 세상에 나가면 우리는 세상과 동떨어진 사람입니다. このように私たちが信じるといえばですね、世の中の人たちはちょっと足りない人たちではないかと見るかもしれません。 때로는 상식적이지 못하다고 사람들이 얘기할 것입니다. ある時はですね、常識から外れているというかもしれません。 그러한 가운데 우리는 어떠한 믿음으로 살아야 할까요? そのような中で私たちはどのような信仰を持って生きるべきでしょうか。 하나님께서 빛으로 세상을 처음에 만들었다고 그러는데요. 神様はこの光で世の中を作ったとおっしゃったの 제일 に、 처음에 만든 것이 빛이 있으라고 말씀하셨는데요. 一番最初に作られたものは光であったのに、 그런데 그 빛은 무엇일까요? その光というのは何だったんでしょうか。 우리 이 세상 자연계에 있는 빛 가운데 제일 밝은 빛은 어떠한 빛일까요? 私たちも見ることができる自然界の中で一番明るい光は何でしょうか。 저번 주부터 일루미네이션을 장식도 하고요. 교회 내부엔 추리에 불빛도 밝히고 그랬습니다. 先週からですね、教会の中にクリスマスまたのツリーとか外でもイルミネーションを飾り付けをしていますが、 사람도 이 불빛을 이렇게 만듭니다. この人もその光を作ることはできます。 손으로 어떤 걸 조작을 해야 되지 않습니까? そして手でそれを調整します。 요즘은 이제 손으로 이렇게 스위치를 안 켜도요, 사람이 그냥 이렇게 딱 지나가기만 하면 딱 인식해서 불이 착 들어오는 그런 전등도 있습니다. 最近はですね、スイッチを入れなくても人が近づいただけでつくようなセンサーもあります。 말로써 이렇게 다음에 인식해서 켜져 그럼 불이 딱 들어오고 꺼져 그러면 딱 꺼지고 이런 불도 있을지 모르겠습니다. そのつきなさいといえばついたりですね、消えろといえば消えたりするような光もあるかもしれ 그것도 ません。 만들 수가 있죠. 사람의 음성을 인식시킬 수가 있으면요. このように人の声を認識するようにセンサーをつければ作ることもできるでしょう。 하나님도 그런 장치를 해가지고 빛이 있어라, 그러니까 빛이 없어져라, 그럼 없어지는 걸까요? 神様もですね、光があれと言ったらセンサーがピッと光って光がついてですね、なくなれと言ったらなくなる、そのようなふうに作られたんでしょうか。 하나님 말씀에 그 자체에 능력이 있어서 빛의 세계가 되는 줄로 믿습니다. 神様の御言葉そのものに力があって光ができたのであります。 이 지구상의 제일 밝은 빛은요, 태양빛입니다. 自然界の中で一番明るい光というのは太陽の光だと思います。 이런 전기도요, 요즘은 태양열을 그걸 받아다가 전기로 만들어서 태양열을 이용해서 다 불 요즘은 비치지 않습니까? 今はですね、太陽光のですね、太陽の光を取って電気を作るような太陽光も発電されていますね。 네, 그렇죠. 태양광을 이용해서요. 그런데 이 태양은 이 빛이 어떻게 생각하면 이 세상에는 빛의 근원이라고도 볼 수 있는데 이 빛을 하나님은 언제 만드셨습니까? 太陽の光がですね、根源というふうに考えることもできるかもしれませんけども、これも作られたものであります。これはいつ作られたのでしょうか。 일월 성신이라고 해요. 태양과 별과 달과 이러한 것들을 하나님은 네 번째 날에 만드셨습니다. 太陽、月星、このようなものを神様は第4日目に創造なさいました。 그런데 요 태양빛이 이 세상의 빛의 중심이 아니라는 것을 하나님 말씀하고 계시는 겁니다. でも私たちにとってこのように強い光である太陽の光でさえこれは誠の光ではないと聖書は言っています。 제일 처음에 만드신 것이 빛이 있으라 하니 빛이 있었고 그 빛은 태양빛이 아닙니다. 創世記で書かれている光をあれというふうにおっしゃった一番最初におっしゃったその光というのは太陽の光ではないであります。 그 전까지는 온 세상이 흑암에 덮여 있었습니다. その前、光があれという前は全世界が暗闇に覆われていました。 세상이 혼동되어 そ 있었습니다. して混沌としていました。 혼동되었다는 많은 것들이 막 섞여고 지죽박죽되어 있는 상태를 얘기하는 混沌 것이죠. としているという斜めが混ざっている状態を意味するでしょう。 빛이 있으라 하니 빛이 있었다라는 것은 光があれとおっしゃって光があったというのは 어둠과 빛을 나누는 것을 얘기도 하지만 暗闇と光を分けることも意味しますし、 그 흑암 가운데 빛이 들어온 그 순간에 暗闇の中に光が入った瞬間、 어둠은 사라지는 것, 소멸하는 것을 의미하는 것입니다. 暗闇がなくなることを意味します。 여러분, 어둠과 빛하고 같이 놓으면요 반드시 빛이 승리하게 돼 있습니다. 暗闇と光が一緒にあったとき、必ず光の方が勝つようになっています。 이 밤에 성전을 깜깜하게 한 다음에요 전구 하나 조그만 거 하나 탁 켜도요 그 빛이 어둠을 딱 다
부서뜨려 버립니다. 夜になってこの聖殿真っ暗なところにですね、懐中電灯一つ持ってきて明かりをつけただけでも明るくなります。 그래서 이 세상에 어떠한 어둠이라 할지라도 주님의 생명의 빛을 가진 사람은 어떠한 세상에서 이기는 줄로 믿습니다. どのような暗闇の世界にあったとしても、イエス・キリストの光を持つ、この命を持つ人は必ずこの中でも勝利することができると信じます。 이것이 처음에 만드신 하나님의 빛이라는 것입니다. これが神様が最初に作られた光であります。 그러므로 이 빛의 능력을 받은 사람은 기쁨이 넘치고요. ですからこの光を受けた者は喜びがあふれる 소망이 보이고요. し、そして希望が見 꿈이 え、 보이고요. 夢が見え、 그것을 향해서 열심히 달려가는 열심 있는 마음이 생기게 됩니다. そしてそれに向かって熱心に走ることのできる力が生じます。 예수님께서 이 땅에 와 주셨다는 그 말씀이 イエス様がこの地に来てくださったという 바로 こと 그 は、 빛으로 와 주셨다는 その 겁니다. 光として来てくださったことを意味します。 반짝반짝 빛나는 형광등으로 와 주셨다는 것이 아니라 ピカピカ光っているイルミネーションという意味ではありません。 이 땅에 우리의 소망으로 와 주시고 私たちに希望としてくださり、 제일 큰 소망이 바로 생명이지 않습니까? 一番大きな希望というのは命じゃないですか。 이 세상에 죽음이 우리가 다가온다면 もし私たちに死が訪れた 내가 としても、 가졌던 모든 것들 私たちが持っていたすべてのもの 꿈과 は 소망이라 할지라도 夢とか、 즐거움이 있을지라도 喜びとか、 다 소용이 없지 않습니까? それはもう死が来れば何の意味もないんじゃないです 그런데 か。 예수님이 오신 그 빛이라는 것은 でもイエス様がおっしゃってくださったその光というのは 생명의 빛을 의미하는 命の光を意味します。 그 생명이 왔기 때문에 命が来たから 내가 없어진 소망이 다시 살아나는 것이고 私が亡くなった希望がまた生まれる 즐거움이 し、 다시 생기는 ま 것이고요. た楽しみが生まれるし、 이것이 정말 예수 믿는 기쁨인 줄로 これが 믿습니다. イエス様を信じる喜びの根本であります。 예수님께서 그 빛으로 와주셨다는 겁니다. イエス様がこの光としてくださったと、来てくださったとあります。 이 세상이 창조될 때 혼동된 그 세상에 この天地創造された時に混沌とした世界が、 하나님께서 빛을 주셨던 것처럼 その世界にイエス様が、神様が光として来てくださったように、 멸망받을 수 없는 이 세상에 この絶望のこの世界で、 죽을 수밖에 없는 이 세상에 この死ぬしかない私たちのこの世の中で、 예수님께서 이 땅에 와주신 건 우리의 큰 행복이요 축복인 줄로 イエス様 믿습니다. が来てくださったということだけで私たちにとっては大きな幸せのはずです。 예수님께서 이렇게 오신 것은 イエス様が来てくださったのは 그냥 오신 것이 ただ 아닙니다. 来てくださったのではありません。 예언의 말씀대로 오셨습니다. 聖書の預言の御言葉の通りに来てくださ 어느 いま 날 した。 예수님이 와서 보니까 イエス様が来てみたら、 그냥 반짝반짝 비쳐 있었다 이런 얘기가 아닙니다. ある日来てみたら、ピカピカ光ってたとかそういう話ではありません。 이 빛은 세상에 오기로 약속되었다는 겁니다. もう光はすでにこの世の中に来るという約束がされていたのであります。 하나님께서 태초에 이 세상에 빛을 주셨던 것처럼 天地創造の時に光として来てくださったように、 하나님께서 이미 작정하시고 계획하셔서 이 땅에 소망이신 예수님을 주셨다는 겁니다. イエス様がもう計画通りにこの地上に来てくださったということを意味します。 그것을 마태복음 4장에는 이사야의 말씀을 인용해서 빛으로 오셨다고 이렇게 설명하고 있는데 원래 구절인 이사야서를 한번 봉독해 보려고 マ 합니다. タイの福音書4章にはですね、光として来てくださったということをイザヤ書の言葉を引用して書かれていますけど、イザ 말씀 ヤ書を一緒に 찾아보겠습니다. イザヤ書を一緒に見たいと思い 이사야서 ます。 9장입니다. イザヤ書の9章を一緒に見たいと思います。 이사야서 9장 1절에서 2절 말씀 イ 봉독드리겠습니다. ザヤ書の9章1節と2節を一緒にお読みしたいと思います。 이사야서 9장 1절에서 2절입니다. イザヤ書の9章1節2節の御言葉を引用してマタイの福音書を書かれましたけれども、これをイザヤ書を見てみたいと思います。 찾으셨으면 우리 다 같이 イザヤ書を一緒にお読みし 봉독드리겠습니다. ましょう。 자, 3、 일본 한국어로 3、はい 세노 しかし苦しみのあったところに闇がなくなる。先にはゼブルンの地とナフタリの地は恥ずかしめを受けたが、後には海沿いの道、ヨルダン川の彼方、異邦人のガリラヤは光栄を受けた。闇の中を歩んでいた民は大きな光を見た。死の影の地に住んでいた者たちの上に光が出た。 아멘. 아멘. 할렐루야. 아멘. 이 9장의 뒷부분 보면요. 한 어린아이가 탄생할 것인데 메시아가 탄생할 것에 대한 예언의 장입니다. このイザヤ書9章の6節見ますと、一人の緑子がとありながらですね、イエス様が生まれることが予言されています。この9章全体がイエス様がメシアとして生まれることの予言の書であります。 그분이 오시는데 빛으로 오신다는 예언의 말씀입니다. そしてその方は光としてメシアとして来られることを予言しています。 이 말씀이 마태복음 4장에 똑같이 인용되어 있습니다. この言葉が全く同じようにマタイの福音書4章に引用されています。 당시 예수님께서 스불론
예수님처럼 스불론과 납달리 지방에서 복음을 전파하는 활동을 하십니다. イエス様は当時ゼブルンの地とナフタリの地で福音を伝道する働きをなさいます。 그 이사야의 말씀이 응하게 하려 하심이라라고 성경에 기록되어 있습니다. そしてイザヤ書の御言葉をそのまま引用しているのであります。 예수님은 빛으로 오시기로 이미 예언되어 있었습니다. イエス様は光として来られるということがもうすでに来られる前から予言されていました。 그리고 그 땅에서 사셔서 그 복음을 증거하십니다. そしてその地で生まれられてそこで福音を伝えられたの 여기서 です。 지명이 세 가지 정도의 지명이 こ 나옵니다. こに3つの地名が出ています。 스불론이라는 지명이 ゼブ 나오고요. ルンと 납달리가 ナ 나오고요. フタリと 그다음에 이방의 나사렛이라는 그러한 장소가 나옵니다. そしてナザレというところが出てきます。 이 세 장소는요 공통점이 있습니다. この3つの場所には共通点があります。 뭐 좀 유대 사람들이 별로 좋아하는 장소가 아닙니다. これはユダヤ人がそんなに好きではない地名であります。 이 장소는 사사 시대로 거슬러 올라가는데 옛날에 출애굽하여서 가나안 땅에 들어갔을 때 각 부족별로 땅을 이렇게 분배받습니다. これは獅子の時代に遡りますけれども、出エジプトとしてカナンの地に入った時に各部族別にイスラエルの民族はその地を分けるんですけれども、 납달리와 스불론 이 지역은요 이방 나라와 접해 있는 그러한 ナ 땅이었습니다. フタリとかゼブルンという部族はですね、異邦人外国の人たちとどちらかというと近く接している国でありまし 그래서 た。 부족이 12부족이 있으면 그 안쪽에 있는 부족은요 외국이 침공을 해도 조금 고생을 덜 합니다. そして12部族がありましたけれども、その12部族は分けられた土地がですね分けられているんですけれども、中の方に相続地を分けられた部族はもし敵からの侵略を受けてもそんなに苦しまなくて済みました。 근데 접경 지형에 있는 사람은 제일 먼저 피해를 받습니다. でも12部族の中でも外側の地域を相続地としてもらった部族はですね、 그것뿐 外からの侵略にすぐに接することになります。 그것뿐만이 아니라 또 문화적인 영향을 많이 받습니다. そして文化的な影響も受けます。 그래서 유대 사람 입장에서는 그쪽 지방 사람들을 갖다 좋아하지 않습니다. ですからユダヤ人としてはですね、その周りの方の部族の地域というのはあまり好きではありません。 그리고 그 사람들을 깔봅니다. そしてその人 깔보다. 깔봅니다. 또ですね. 이하시크 오모온ですね. 그런데 그렇기 때문에 이 땅의 사람들은 자국민에게도 왕따를 당하고요. ですからその周囲のですねゼブルンとかナフタリの人たちはですね、自分の国の人たちにもいじめを受けるし、 그리고 또 외국 사람에게도 별로 공격을 당하기 때문에 좋은 입장이 아닙니다. もちろんですね外国の人たちにとっては敵ですから、攻撃される対象となるわけで 어떻게 す。 보면 설당이 없는 그런 사람들을 의미하는 겁니다. 本当にどちらからもですね、責められるようなそのような立場であります。 이쪽에도 버림받고 저쪽에도 버림을 받는 그러한 사람들을 의미하는 것입니다. というのは自分の自国民にも目を背けられ、そして敵からも目を背けられるというようなそういう状況でありました。 예수님이 40일 동안 금식을 하셨습니다. イエス様が40日間断食をなさったことがあります。 그리고 공생애를 이제 시작하십니다. それから後に交渉外を始められま 이 す。 공생애를 시작하는데 바로 스불론, 납달리, 나사렛이란 이 동네에서 예수님은 처음 사역을 시작하십니다. そしてそのゼブルンとかナフタリというところで最初の働きを始めるんです。 그래서 이사야의 말씀이 성취되었다고 말씀하고 있는 そうし 겁니다. ながらイザヤ書の御言葉が成就しました。そのままその通りになりましたねと言いました。 예수님이 제일 처음 기적을 일으킨 곳이 바로 이런 지역이었습니다. イエス様が最初に奇跡を行った場所もそのような地域でした。 천국 복음을 제일 먼저 전도한 곳이 바로 이곳이었습니다. そして天国の福音を伝え始めたのもここでした。 예수님의 제자를 제일 처음에 뽑은 곳이 바로 이러한 지역이었습니다. そしてイエス様の弟子を選んだ場所もここでした。 그러므로 우리가 빛으로 와주신 예수님을 기억할 때에 죽어 마땅한 사람, 나는 왕따를 당했다, 나는 좌절했다 이러할지라도 소망이 있는 줄로 믿습니다. ですから私たちがもし挫折したとしても、またいじめられたとしても、そして死にかけたとしても、私たちには希望があるということです。 그래서 사실 우리가 예수님을 믿을 때요, 돈이 많고 편하고 이러할 때 예수님을 만나는 것보다도 정말 힘들고 어려울 때 예수님을 만나는 경우가 많은 것 같습니다. ですから私たちもですね、どちらかといえばイエス様に本当に出会った私が本当にイエス様を私の救い主として受け入れますと告白するときには、どちらかというと自分が楽な時よりも苦しい時ではないかなと思います。 아무리 내가 겸손하다, 겸손해지려고 노력한다 그래도요, 내가 돈이 많아지고 지위가 높아지면 겸손한다 하는데 좀처럼 겸손하기가 힘든 것 같습니다. 私たちは謙遜とかですね、そして私たちは神様に前で恐れ多いとかそのように言うんですけれども、なかなかですね自分に力があると思うとき、経済的に豊かなとき、また困ってないときにはなかなか神様を求めないのではないかと思います。 역시 내가 무엇인가를 가지고 있으면
없는 사람의 마음을 이해하기가 힘듭니다. なぜかと言いますと、私たちが何かを持っている時ではですね、持っていない人の心を理解することはなかなか難しいからです。 그래서 예수님이 말씀하시기를 부자가 천국에 가는 것은 낙타가 바늘구멍에 들어가는 것이 더 쉽다고 이렇게 얘기하고 있죠. 일본어의 차례 이제. 제 말을 생각해 주느라고 도와주느라고. ですからね、金持ちが天の御国に入るということはラクダが針の穴を通るよりも難しいというふうに新約聖書ではおっしゃいました。 그래서 우리가 힘들고 어려울 때 더 예수님을 잘 만나는 것 같습니다. ですから私たちは苦しみにあった時がもっとイエス様と近いのではないかなと思います。 근데 완전히 그 어둠의 지배를 당하고 그런 권세의 지배, 사단의 권세의 지배를 당하면요, 좀처럼 거기서 나오기가 힘듭니다. でも実際ですね、悪魔サタンの支配の中で苦しんでいる時というのはですね、自分自ら神様を見つけ出す、見出すと探し出すということは難しいことなんです。 예수님이 와주시지 않으면 거기서 나올 수가 없습니다. そこに閉じ込められて、暗闇に閉じ込められている以上はイエス様の方から訪ねていってくださらなければ自分からそこから出ることは非常に難しいです。 그래서 예수님께서 먼저 이 땅에 와주신 것입니다. ですからイエス様の方で私たちに先に来てくださったんです。 우리도 예수님을 가진 사람으로서 영접한 사람으로서 믿지 않는 사람이 먼저 다가서야 될 줄로 믿습니다. 私たちがもうすでにイエス・キリストの光をいただいたものとしてイエス様のことがわからない暗闇の中に閉じこもっている人たちのところに私たちが先に訪ねていかなくてはなりません。 몇 번 한두 번 이렇게 전도하다가 잘 안 믿으면 아이 그게 네 팔짱가 봐 그냥 그렇게 살아 그렇게 내버려두면 안 됩니다. そしてですね、教会に来てみてとかね、イエス様信じてください、こんないいことがありますよってね、1回2回言ってみてね、ふんって言われたらね、あの人のそれは運命だよ、私がどんなに伝道してもねダメだからほっときなとか、それじゃなくてですね、最後まで忍耐して伝道していただきたいと思います。 전능하신 하나님 입장에서는요, 한번 꼭 잡은 사람은요 하나님 놓지 않으세요. 神様の方で一度選んだ人というのは神様は絶対に離しません。 여기 우리 교회도 몇 분 멀리 떠났다가 요즘 돌아오신 많이 계시잖아요. 神様は絶対にですね、一度掴んだ人はどんなことを通しても、苦しみを通してでも神様のもとに戻ってくることを願っておられるからです。 하나님은 여러분들을 사랑하신 줄로 믿습니다. それは神様が皆さんを愛している証拠です。 우리에게 늘 빛을 비춰주시는 하나님인 줄로 믿습니다. 神様の方でいつも私たちに光を照らしていてくださるというのが証拠です。 마지막 세 번째 포인트입니다. 最後のポイントです。 이 빛으로 이 세상에 하나님 비춰주셨는데요. 성경에 보니까 그 빛을 사람들이 알지 못했다고 말합니다. 神様は光として私たちに神様の光を見せてくださったんですけれども、その人たち暗闇の中にいる人たちはそれが分からなかったとあります。 이게 무슨 내용입니까? どういうことかと言いますと、 사람들이 메시아를 기다리고 또 기다렸는데 人たちはメシアをですね、待ちに待っていたんですけれども、 정작 예수님이 와주셨음에도 불구하고 イエス様が来てくださったにもかかわらず、 그 예수님을 메시아를 유대 사람들은 배척하고 자기 손으로 죽여버렸습니다. そのメシアが来てくださったということが分からないだけではなく、そのメシアを自分の自らの手で殺してしまいます。 예수님이 오셨을 때 예수님을 안다는 것은 얼마나 큰 축복인지 모릅니다. イエス様がいらっしゃってくださったことを知るということ自体が本当に大きな祝福であると思います。 여러분들은 복받은 삶인 줄로 믿습니다. 皆さんここにいらっしゃる方はすべて祝福された方であると信じます。 근데 여기서 우리가 한 가지 교훈을 받아야 될 것이 一 있습니다. つ教訓を受けることがありますが、 로마서에 보면 그리고 또 마태복음에 보면 이스라엘은 반드시 마지막에 이 메시아를 기다리는 이 이스라엘 백성들은 다시 예수님을 메시아를 영접하게 된다고 성경은 예언하고 ロー 있습니다. マ書を見てもマタイの福音書を見てもですね、今イスラエルの人たちが分からないと言っているそのメシアがですね、必ずメシアだということが分かる日が来るというふうに聖書は語っています。 마지막 때는 이스라엘이 회복되어서 하나님께 돌아온다고 기록되어 있습니다. 最後の日にはですね、またそのイスラエル神様分からないと言って殺してしまったイスラエルが再び神様に戻ってくる日があると 그 聖書は語って 복음을 います。 이스라엘이 받아들이는 겁니다. その福音をイエス様を受け入れるという日が来るというんです。 반대로 이방인은 지금 예수님을 받아들였습니다. 今はですね、イスラエルが閉ざされているかもしれません。そして異邦人の私たち外国人がイエス様を信じた時代であります。 근데 요한계시록에 보면 이방인이 배도하는 시대가 온다고 기록되어 있습니다. でもヨハネによる黙示録を見ますと、その信じたはずのイエス・キリストを信じたはずの異邦人である外国人、私たちがですね、神様から離れてしまう、廃墟する時が来るというんです。 이 말씀은 무엇을 의미하냐면요. 何を意味しますか？
유대 사람들이 예수님이 왔을 때 그 예수님을 믿지 않고 배척했던 것처럼 ユダヤ人たちがイエス様が来た時に分からないでイエス様を殺してしまったと同じように 예수님께서 재림했을 때 이방인이 그럴 수가 있다는 가능성을 얘기하고 있는 イエス 겁니다. 様が再臨される時には今信じている異邦人たちがイエス様を知らないという時が来るかもしれないということを意味します。 그렇다면 그러한 내용을 우리가 알고 있다면 もし私たちがその内容を知っているのであれば 우리가 해야 할 것은 무엇입니까? 私たちは何をすべきでしょうか。 예수님께서 빛으로 와주셨던 イエス 것처럼 様が光として来てくださったよう 우리도 に 빛을 밝히는 것입니다. 私たちも光を照らし続けなくてはなりません。 빛이 제일 큰 역할이 무엇입니까? 光の大きな役割は何ですか。 불을 켜면 모든 것이 잘 보입니다. 光をつければ明かりをつければよく見えるのと同じよ 정신 うに 차릴 수가 있습니다. この目を覚ましていくことができま 이게 す。 불이 환한 대낮에요. 환한 대낮에 대낮에 昼間ですね。明るい昼間に 그때요 도둑놈이 활동하기 힘듭니다. 明かりがついてる日の昼間にですね泥棒入る人もなかなかいないと思います。 도둑놈은 밤에 옵니다. 大 밤에. 体盗人はですね夜に来ます。 그처럼 우리가 환하게 불을 비치고 있으면 私たちが明るく火をつけていれば 악한 영이 우리를 사로잡지 못해요. 私たちに悪霊がつくことはありません。 아까 어둠하고 빛이 있으면 반드시 빛이 이긴다고 얘기했잖아요. 先ほどですね暗闇と光が一緒にあれば必ず光が勝つと申し上げたんで 우리가 す。 예수님을 꼭 붙들고 私たちがイエス様をしっかり握っていれば 예수님을 소망하고 있으면 イエス様を追い求めていれば 마지막 시대에 이길 수 있는 줄로 믿습니다. 必ず終わりの時代にも勝利することができます。 이러한 유대인의 이러한 비유를 こ 들면서 のようなユダヤ人の例えをしながら 요한계시록엔 그렇기 때문에 너희가 이기는 자가 되라라고 우리에게 계속 말씀하고 있는 겁니다. ヨハネによる黙示録にはあちらこちらで勝利するものになりなさいと私たちに警告しています。 예수님께서 또 빛으로 이 땅에 와 イエ 주셨는데 ス様が光として来てくださったにもかかわらず 앞으로 재림의 주로 이제 다시 또 오실 것인데 また再臨の主としてまた来てくださるはずなんですけれ 그때 ども 유대인처럼 모르면 안 된다는 そ 겁니다. の時にユダヤ人がそうであったように私たちはイエス様を知らないと言ってはいけないというんです。 예수님이 오실 때 오 예수님 감사합니다 하고 맞이해야 될 줄로 믿습니다. イエス様が再臨される時にイエス様待っていましたありがとうございます感謝しますと言える私たちになりたいと思います。 예수님은 그 비유를 その例えを 슬기로운 다섯 처녀와 미련한 열 처녀의 비유를 통해서 말씀하고 있습니다. イエス様は10人の娘5人の賢い娘と5人の愚かな娘の例えを通して話してくださいました。 등불을 준비하라는 것입니다. 明かりを灯火を準備していなさいとおっしゃったんです。 눈을 또 지키고 있으라는 そして 것입니다. 目を開けてそれをしっかりと守っていなさいとおっしゃったんです。目を覚ましていなさいとおっしゃったんです。 등불을 가지고 있는 사람은 灯火を持っている人は 이 불이 꺼지지 않도록 지켜야 됩니다. 灯火が消えないように見守っていなくてはなりません。 이것이 꺼져버리면 これが消えてしまえば 신랑을 예수님을 맞이할 수가 없다는 것입니다. 新郎であるイエス・キリストが来てはその準備ができないというんです。 이 등불이 꺼지지 않기 위해서는 この灯火が消えないために 기름을 준비하라 말씀하고 있습니다. 油を準備しなさいとおっしゃいました。 이 기름은 성령을 얘기하는 겁니다. 油というのは聖霊を意味します。 성령의 충만하심이 없으면 聖霊の満たしがなくては 주님을 맞이할 때 주님을 알아볼 수가 없습니다. イエス様が来られてもイエス様が来たことがわからないんです。 주님이 오셨음에도 불구하고 다른 곳에 관심을 가지고 イエス様 있습니다. が来られたにもかかわらず他のところに向いてしまうんで 우리가 す。 성령으로 충만해야 됩니다. 私たちが聖霊に満たされなくてはなりません。 그럴 때 성령의 감동함으로 기록된 하나님의 말씀을 알 수가 있고요. その時に神様が聖霊の感動を持って書かれたこの聖書の御言葉を理解することができます。 우리의 인생을 하나님께서 인도해 주시는 そして 것입니다. 私たちの人生を神様が導いてくださることになります。 그러므로 이 대강절을 맞이하면서 私たちがアドベントを迎えながら 이 불을 유지하는 방법은요. この灯火を保つ方法は 하나님 성령으로 충만케 하소서 기도해야 될 줄로 믿습니다. 聖霊に満たしてくださいと求めなくてはなりません。 결론의 말씀입니다. 結論申し上げます。 예수님께서는 빛으로 이 땅에 와주셨습니다. イエス様は光として来てくださいました。 그래서 우리에게 생명을 주심을 의미합니다. それは私たちに命を与えてくださることを意味します。 그것은 우리의 인생의 출발점을 의미합니다. それは私たちの人生の出発点を意味します。 모든 것의 출발은 예수님으로부터 출발하는 것입니다. すべての出発点はイエス・キリストであります。 내가 새로운 집을 짓는다고 해도 私が家を建てるとしても 그 즐거움은 오래가지 않습니다. その楽しみという喜びというのは長く続きません。 오늘 이상훈 장로님 머리를 딱 깎으니까 새신랑처럼 멋있었습니다. イサンゴ長老様は今日はですね、きれいに頭をね、散髪していらっしゃいました。 머리를 깎으면 일주일만 딱 기분이 좋습니다. 散髪すると1週間ぐらいは気分がいいですね。 일주일 지나면 머리가 좀 잘라서 좀 지저분해지거든요. 1週間ぐらい経ちますとちょっとあちこちのピッピッピッと出てきます 자동차를 ね。 사면요 한 달 정도 기분이 좋습니다. 自動車買ったら買ったことないんですけども1ヶ月ぐらい気分がいいそうです。
그런데 한 달 지나면 익숙해지면요, 그게 그거 같아요. でもね1ヶ月過ぎるとまあ何がそんな嬉しかったかなという感じになりますね。 우리 인생의 즐거움이 영원한 것 같지만 잠깐입니다. 私たちのこの地上での喜びというのは一瞬です。 그러나 우리 주님께서 주시는 기쁨은 영원합니다. でも主がくださる喜びというのは永遠のものです。 예수님 믿어서 기쁜데 오늘도 기쁜데 내일도 기쁠 줄로 믿습니다. 今日もその喜びで嬉しいのに明日も嬉しいと信じます。 더욱 좋은 것은 저 천국 하늘나라에 가면 더 큰 기쁨이 있다는 も 것입니다. っといいのは天国に行くともっとその永遠の喜びが続くということです。 예수님은 그거 주시려고 이 땅에 오신 イエス 것입니다. 様はその喜びをくださるためにこの地上に来てくださいま 그 し 예수님을 내 마음속에 모시는 것이 모든 인생의 새로운 출발일 줄로 믿습니다. た。そのイエス様を私たちの心に受け入れるのが全ての始まりであります。 예수님께서 내 안에 들어와 주셨으면 イエス様が私たちに来てくだされば 이제 우리는 세상의 빛이 되었습니다. 私たちは光となることができます。 예수님은 우리에게 말씀합니다. イエス様はおっしゃいました。 너희는 이 땅의 소금이요 세상의 빛이라고 말씀하셨습니다. イエス様は世の光になれ地の塩になれとはおっしゃいませんでした。もうすでにあなた方は世の光で地の塩ですとおっしゃいました。 그것으로 되려고 노력하라고 말씀하신 것이 아니라 이미 너희는 빛이라고 말씀하고 あな 있습니다. た方がそのようになりなさい、世の光のなりなさいじゃなく世の光ですとおっしゃいました。 여러분 예수님을 마음속에 영접하셨습니까? 皆さんもう心にイエス様を受け入れていらっしゃいますよね。 여러분들은 이미 빛인 줄로 믿습니다. そうであれば皆さんは光であります。 그렇다면 일루미네이션처럼 우리는 빛이면 되는 겁니다. 私たちはただ光さえすればいいんです。 우리 생활 가운데 生活の中で 예수님을 나타냅시다. イエス様を表しましょう。 내가 믿는 예수님, 나 이 예수님 때문에 살고 있어요. 이렇게 얘기합시다. そして私はこのイエス様によって生かされているということを必ず口に出して告白しましょう。 그럴 때 반드시요 시비 거는 사람들이 있어요. そのような時必ずですね足を引っ張る人がいま 뭐라 す。 그럴까요? なんというかと言いますと、 네 꼬라지를 알아라. 뭐 이렇게 얘기하는 사람 많아요. いやー昔のあんたを知ってるでしょうというかもしれませんね。 그런데 우리는요 내 꼬라지가 이런데 예수님 때문에 내가 산다 하고 내 꼬라지를 말하는 것이 아니라 예수님 자랑해야 될 줄로 믿습니다. 私たちは私たちを自慢することではなくイエス様を自慢することですから大丈夫です。 마지막 세 번째 교훈이 뭐였죠? 3番目は 준비하는 생활하자 합니다. 準備する生活をしましょうということを申 등불을 し上げました。 준비하자라는 겁니다. 灯火を準備しましょうと 기름을 しました。 준비하자라는 油を準備し 겁니다. ましょうと言いました。 그것은 바로 それは 성령님입니다. 聖霊様に満たされることであります。 성령은 구할 때 주신다고 예수님 聖霊様を 약속하셨습니다. 求めるのであればあなた方にあげますとおっしゃいました。 자녀가 구하면 아비가 고기 달라 그랬는데 뱀을 줄 사람이 누가 있느냐? もしあなた方の子供が魚をください食べたいというのに蛇をくれる親がどこにいるのかと。 하나님의 자녀가 구하면 성령을 선물로 주지 않겠느냐 말씀하셨습니다. 神様の子供である私たちが聖霊様くださいというのにあげないはずがないでしょうというのが聖書の約 여러분 束です。 이거는요 그 누구도 다 해당하는 말입니다. これは誰であっても当てはまる言葉であります。 목사니까 장로님입니까? 아니면 누구니까 성령을 주시는 것이 아닙니다. 牧師であるから長老であるからくださるものではありません。 그 누구든지 성령님을 내게 주시옵소서 구하는 자에게 성령을 주시는 줄로 믿습니다. 誰であっても求めるものに与えてくださるのが聖霊様です。 빛으로 오신 예수님을 우리가 기억하며 光として来てくださったイエス様を覚えて 그 빛을 밝히는 저와 여러분 되길 예수님의 이름으로 소원합니다. 光を反射する私たちでありますことを祈ります。 기도하겠습니다.